ฮอดบ้านอ้ายแก้วแล้วพี่น้อง กราบสบายดีเบิดสู่ผู้สู่คน วิ คนมา เอื้อยสิพามาเบิ่งบ้านอ้ายแก้ว ตั้งแต่บ้านเราแล้วนี่คือยังไม่เคยมานะจ๊ะ ว้าว แม่นเรากินข้าวแล้วหรือเปล่า เอ้า คือลูกหลายแท้ โอ้ย ถามมันปู่นั่งอยู่พี่บอย โห แก้ว เพราะถามเพราะ อันนี้เจ้าของบ้านใช่ไหม ใช่ค่ะ ผู้จ้างมาลำเลือกอีแหละค่ะ เจ้า เจ้า เออ เจ้าหั้นแหละ เนาะ อุ้ย เอามาต้อนรับเฮ็ดอย่างดีนี่นะเฮ็ด โห อุ้ย ขอบมกขอบใจเว้ย ย่างจุ่มเขาจนยักบา จะจุ่มเป็นคุบแก้ว โอ้ย ตั้งแต่เช้าโน้ยจนว่ามืด โอ้ยเฮ้ย สวัสดีค่ะ อันนี้เอามาต้อนอ้ายแก้ว คนมันสิเก่งดีบ่เก่งดีเนาะคนนั้น อ้าว บ่ได้พูดจีนดิ เฮ็ดอันนี้เลยเหรอ เอามาละ หรอ ล่างๆ แบบเก่งบ่จ้ะนะ ว้าย เบาล่ะ ว้าว นี่ นิ้วนางต่างหาก นางยวมด้วยจ้า มันสิออกเบิ่งเนี่ย โอ้ย เฮ็ดเล็บมาล่าง เฮ็ดอย่างดีนะ ค่ะ ไปนั่งถ่าเฮ็ดตั้งแต่เช้าจนว่าค่ำเว้ย โอ้ย เจ้าเสียใจ เจ้าบ่ไปนำคือเฮา ไปพ้อสองหมู่ใหญ่ โอ้ย จนสิเต็มกระต่า เมื่อยบ่ โอ้ย เสียดายดิ อันให้อันเอาเฮ็ด ให้เอื้อยเนาเป็นผู้เฮ็ดไว้ เฮาก็ได้ ขนาดมื้อก็สิบ่ได้ไปนำอีกเด้ อื่นไปทางใดอีกเด้ มันสิเป็นธรรมราช เออ มันอยากย้อนแสงเนาะพี่น้อง คือแบบ ย้อนแสงจังซี่ เออ เดี๋ยวน้ำสีมา เดี๋ยวน้ำสีมา เออ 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 อยากส่องเฮือนเขาเจ้าเด้ ถ้า หุ้ย ก็ถ่าอ้ายแก้วมากกว่าเด้อ ก็รีวิวเฮือนนี่ดีกว่า คือจักบาท คือปัตตมานี่บ่ได้เคยพ้อเคยเห็นได้นี่ เฮือนอ้ายแก้วแล้วนี่ เห็นแต่กายมานั่น เขาเจ้าเฮ็ดอยู่เปิ้งปังเปิ้งปัง อันนี้ก็ยังห้องว่างอยู่ อันนี้เป็นห้องรับแขก ยังเป็นห้องว่าง เหรอ บ่มีไฟ แต่ อ๋อ ห้องมักถั่วดิน แก้ว อ๋อ ลูกถือว่าใหญ่เนาะนะ โอเคเนาะ เตียงประมาณนี้เนาะ แล้วก็ตู้เสื้อผ้าเนาะ ก็พอดี กะโล่งกะกว้างอยู่ โอเคอยู่ 2 เมตรครึ่ง ฮะ ประมาณ 3 เมตร 3 เมตร 50 ประมาณนี้ 3 เมตร 50 ปกติห้อง ก็ถือว่าโอเค โล่ง เนาะ เฮานะว่าอันประตูนะ เฮาอยากได้คือในเฮือนเจ้านะ ประตูหยัง มันจั่งบ่อันนี้ เฮาบ่อยากได้ประตูไม้ มัน อ๋อ มันแตก เบาเลยนะ เบา เออ นี่เด้ว่ามันแตก มันแหง มันสุด เอาตัวอย่าง ดูคือแบบ มันเบา มันเป็นไม้อัด แล้วก็มาจ่อกับไม้ มันจะย่วย อ๋อ อันนั้นเฮ็ดไม้หลายเทื่อหลาย แม่นบ่ ปิดเข้าปิดออก มันหลวมเลย เพราะมันเป็นไม้โป่งประตู ราคามันก็ เออ ก็แพงกว่าพวกนี้อยู่ แต่ว่า เฮาว่าสิเอาตัวแพงสุด 3,000 กว่าบาท นี่ก็ห้องเพิ่น โอ้ น้ำเอ้ย มาเบิ่งเด้อน้ำ นี่ห้องอ้ายแก้ว อ้าว พ่อใหญ่นอนไสจ้ะ พ่อใหญ่นอนเนี่ย เออ จักห้องเลย สี่ ห้องเก็บเครื่อง ห้องแต่งโตลาว เออ ห้องนี้ก็ห้อง ใหญ่ ห้องนี้ก็ใหญ่เลยนี่เนาะ ห้องใหญ่อยู่ เออ จัก ห้องนี้กว้างนะ ป๊าด เออ เราบ่ได้เปิดไฟเบิด ครัวพี่น้อง มีแต่หม่องกว้าง โอ้ย ตั้งน้ำจะกระซ้ำมาแล้ว ครัว มีแต่หม่องกว้างๆ เนาะ เดี๋ยวเบิ่งคือสิบ่กว้าง ห้องน้ำสองห้อง ห้องน้ำ ห้องน้ำสองห้อง ว้าว ห้องน้ำ พี่น้อง นอนได้เลย โธ่ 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 หรูหรา โอ้ เนาะ ข้อยสิมีบุญวาสนาอยู่บ่พี่น้อง อันนี้ทางหลังบ้าน แต่ว่ามันก็มืดพี่น้อง มันก็สิบ่ค่อยเห็นเนาะพี่น้อง โอ้โห โอ้โห โอ้ มาแล้ว งามดิ มีกราบ นางบ่ได้ขูด นางมานางกะเทพาดลงโลด หินกราบ ป๊าด สะออนเด้ บ้านหลังนี้ก็มูลค่าอยู่ประมาณล้านเนาะ กินกับหยัง คือกัน เดี๋ยวนี้น่ะก็ซื้อเห็ดปวกบ้าน ทางนี้บ่ทันได้กินเด้อ เรียบร้อยปัจจุบัน สบายดี มาเลยพี่น้อง สบายดีพี่น้อง จนบ่มีเวลากินข้าว อีกต่างหาก ได้เห็ดปวกมาฝาก ขอบใจเด้อ เจ้า โอ้ย กับอันนี้เด้ ในเนี่ยฝากอย่างหนึ่ง อะไรอีก ป้าแต่ปลูกบ่ทันได้อันเก็บจักเทื่อ โอ้ ไฟตู้คนมาแกงใส่เห็ดพอ นี่นะ เอาล่างล่าง เอาลิโอได้จ้ะ อะไร ไม่ได้มาค่ะ นะคะ ยังจะนอนเอาแรงไปบุญส่งหัวมื้ออื่น ตายแล้ว จะไม่ไป ฮะ จะไม่ไปเหรอ จ้ะ จ้ะ จะมาคือแท้เด็ก ไปนะคะ นะ เวลาจะพานางซีไปป่วน ตกลงขูดข้างนี้เลย จ้า โอ้ เสียดายเห็ดเนาะ แท้นะ เห็ดนั่นมื้อเช้าเนี่ยมีแต่จุ่ม เขาบ่ได้ไปหา เขาก็ยังได้เห็ด บ่าวน้ำเอาเห็ด บ่าวน้ำเอา หามาให้แล้ว เพิ่นยังมาส่ง เพิ่นยังเอามาล้างซอย บ่ล้างห้วยน้ำ เดี๋ยวสิล้างเอง ลาวบอกว่าลาวอยากล้างเห็ดให้มันเมื่อยๆ แกงเห็ดกินแล้วจังเมือ เพราะเองเพิ่นล้างตัวนี้นะ กินแกงเห็ดจังเมือ เด้อ น้ำก็ได้ นอนบ่ได้บ่ ห้องก็ว่างตั้งสามห้องสี่ห้องเนาะ อำมาลา แอร์ก็มี ผู้ละห้อง ผู้ละห้องเนาะเฮ้ย รีบไปเฮ็ดมาแพงน่ะ เป็นประโยชน์ มันบ่ต้องใส่บ่วง ในสายอันนี้นางทางหานะ โอ้ เห็นเล็บงามมาก เฮ้ย มันก็จะมาเฮ็ดอุปุอยู่บ่ บ่ดีนะคะ นี่เฮ้ย นี่นะ นี่ง่ายกว่ากันนี่ ไปเอาน้ำมาใส่อีก กูว่า กระชามมันน้อยเฮาว่า น้ำใส่มันสิเต็มๆ อันนั้นเฉพาะมันบอกว่ามาไวๆ มาไวๆ มา เอาสิว่าจะมาฮอดน้ำหนึ่ง กำลังถามว่าเอื้อกับน้ำไปฮอดแล้วยังวะ มันก็ฮอดวังกี้นี่ เพราะว่ามาแล้วก็ เมื่อฉันกลับไปฉีดยาให้หมูจ้า เอาเห็ด เสียบจึกเข้าไป ฮอด เข็มหลุด ฮอด คากีดี จับบ่ได้บ่วะเนี่ย บ่ได้จับ เลยก็ฉีดจวดแล้ว แล้วน้ำยามันเข้าเลยหักเข็มอันมันหลุดออกแต่อันนั้นจุก นี่มันไข่แต่เช้า อันนี้ก็เอาเห็ดมาแล้วก็เลยว่าให้เอาลงไปให้เอื้อเนาขูด แล้วก็พากันมาเกลือเป็ดเกลือไก่ แล้วก็อาบน้ำ แล้วก็มา เห็ดน่ะรอบค่ำเนาะ เขาไปเอาแน่อันนั้นเอาสิ ใกล้ๆ แล้วบ่ อัน เจ๊หัวยายน้อย เจ๊หัวยายน้อยนั่น กับที่ทาดขาว ขี้ดินน่ะมันคือเกาะดีแท้บ่ โอ้ย มันแห้งแต่เช้า ในรางเฮือนโมเดิร์นน่ะเด้ หม่องเขามุงไม้นั่นเว้ย อ๋อ บ่แม่นโมเดิร์นตัวนี้ได้ โมเดิร์นตัวอัน ตัวในทั้งปูนทั้งส่วนมันน่ะ จักโลเฮ้ย เฮ้ย โลครึ่ง บ่ได้ฮอด 2 โล เอาออกอีกครึ่งโล เอาโลเดียวนะ ไปจุกตัว เด็ดหายหมู่จะได้ 2 โล 3 โล หากว่าอยากล้าง แบบ หากว่าอยากล้างสะใจ เอามาขายก็บ่ละ อยู่ บ่ต้องล้างว่ะ บ่ตอนโทรไปเพิ่นบ่ต้องล้างเองดอกเอ้ย จริงๆ ล้างก็บ่มีเวลา อันล้างเห็ดอันดอกบานแล้ว แล้วก็พากัน แล้ว แล้วก็พากันไปต่อ มาลากินแล้วน้ำมา กินน้ำแล้ว บ่ บ่ กินข้าวบ่ได้กินน้ำแล้วแค้นตาย แค้นเราไปจัก เบิดเท่าใดก็ไอ้แก้วนี่นะ โอ้ย บ่หลายดอก ดำล้านเอง ดำล้าน โอ้ย เงินดำล้าน ของเฮาได้ครึ่งหนึ่ง ของเจ้าก็ยังไข่อยู่เลยเนาะ ประมาณล้านหนึ่งนี่แหละ ก็คือว่าแล้วของเรามันสี่ห้องเนาะ ของเฮามันแต่ ของเฮามันสองห้อง ของมึงนี่สิเฮ็ดจักล้านเฮ้ย สามห้อง สองห้อง สี่ ของเราน่ะสี่เฮ้ย แต่ว่าสิเฮ็ดสามห้องหั่นแหละ เพราะว่าไอ้น้องก็คือหลายคนแท้วะ ยังบ่พอแขกคนอีก ก็เลยเฮ็ดไว้เพื่อไว้เครื่องไว้ของ เออ ส่ำนี้ก็โอเคแล้ว เพราะว่าห้องโถงก็กว้างได้แก้วว่า เออ ของไอ้นี่มันจักเมตรเนี่ยแก้ว ทางกว้างหน้ามันนี่ 10 10 ยาว 14 ว่าสิต่อเฮือนครัวทางหลังอีกก็ได้ ต่อไปอีกก็ น่ะ เฮือนครัวน่ะยังบ่แล้วอยู่ บ่แล้ว บ่ได้เฮ็ดหยังเลยนะ สรุปแล้วเฮือนนั้นไม่ได้ครัวจ้า ว่าเลยนะ เฮ็ดเฮือนติดดิน เฮ็ดเฮือนครัวแบบนี้บ่แล้วจ้า บ่แล้ว บ่แล้ว สุดท้ายก็ต้องได้เฮ็ดอีกต่างหาก เออ มันต้องได้ต่อไป เฮ็ดเฮือนครัวเปิดโล่งทั้ง 10 เมตร 10 เมตร โอ้ย ของเจ้าจักเมตร ของครัว ตัวนั้นมัน 3 เมตรบ่แก้ว 3 เมตร 50 บ่ 3 เมตร 50 แล้วตัวนี้ ป๊าด ตัวนี้หาเที่ยงคืนสิแล้วบ่นี่ แป๊บเดียวเฮ้ยเนาะ โอ้โห เขาไล่ เนาะ จักเขาไล่นั่นได้จังหวะได้ 10 เมตร เออ 10 เมตร นี่ตอนนี้ได้ว่าสิเอา 9 เมตรแล้วเขาว่า คือบ่เอา 10 แล้ว เอา 10 กับ 10 ว่ะ ตามใจช่าง มันต้องมีห้องใดห้องหนึ่ง 4 เมตร คันว่าแนวนั้นนะ เพราะว่าตัวนั้น 3 เมตร ตัวนี้ 3 เมตร ตัวนี้ 4 เมตร เฮ็ดเพิ่นน่ะก็จะแม่นล้างยาก ขูดก็บ่ออก นี่เขาต้องขูดก่อน เขาจะเอาลงน้ำ เฮ้ย ไอ้แก้ว ดอกบานน่ะตัดตีนเอาโลดไอ้แก้ว นี่เป็นหมู่แต่เฮ็ดเล็บมาใหม่ๆ เออ แต่ว่าขูดขี้ดินนะเฮ็ด ดอกบานน่ะตัดตีนเอาโลด แล้วก็ซาวน้ำเอา เธอมา เธอทอดจวก ไปเบิ่ง ไปถ่ายเฮ็ดเล็บมันก็จน 4 โมง ป้า อันเฮ็ดเล็บมา ไปฮอด เฮ็ดเล็บมา 10 โมง กูจะมา เพื่อขูดเห็ดปวกนี่บ่ กูจะซ่า บ่สร้างไปใช้คือสาเนี่ย สร้างก็เฮ็ดอยู่หั่นนั่นแหละ คิ้วลาย หั่นเวียดตัวนี้นั่น หั่นนี่ นี่นะอีงา ก็นั้นว่าเขาเฮ็ดดี ต่อมาเนาะ หาเห็ดปวกก็ได้เห็ดปวก บ้านเฮาไปแล้วได้ดอกดี เอาบ่ได้ซ้ำ มื้อนั้น มันก็พอได้อยู่เดียว มันก็พอได้อยู่ไอ้แก้ว มื้ออื่นไป บ่ เฮาบ่ไปก็ย่านส่งเงินไปหาเห็ดปวกนะ นั่นดี เมื่อย เมื่อยเข้าป่าแล้วแม่นบ่ โอ้ย บรรยากาศเนาะ ปวดหัวเข่าหัวขาเด้ บ่แล้ว ข้อยบ่แม่นว่า เดี๋ยวบ่ได้ประมาท อยากกินเด้อ ไปหา อยากไป อยากเก็บ เด้อ เฮ็ดนี่ก็ได้ กินก็บ่ได้พอปานใดดอก ก็อยากเก็บนี่ มันก็บ่แล้วซะ คือจังหวะเห็ดหลอกๆ อยู่ในหูในตานี่ คันสิดอกบานยายนี่ซื้อมาแกงบางมานี่ มันไปขอขวาด มันวันพฤหัส เขาล้างบ่ละเอียดเนาะ มันดอกบานล้างก็จักสิล้างแล้วได้ มันก็มุ่นน่ะเด้ เฮาก็เซาไปเซามาแล้วก็สามสี่น้ำก็ งามเด้ งามเฮือนไอ้แก้วเด้ โอ้ย อ่ะลืม แต่ปกติมันต้องได้ใส่ดอกไฟตรงนั้นตรงนึงแหละ ก็ลืม ตรงไหน ไม่แจกนั่นพวกนั้นแหละ มีงบจะซื้อมาใส่อีกดอกหนึ่ง นะ แจกข้างนั่นเอง อ๋อ หรือว่าสิใส่โซลาร์เซลล์ทางหน้านี่อะ ประมาณนั้น เออ เพิ่นว่าเพิ่นมีเสาสองเสาแล้วเพิ่นใส่แต่ตัวนี้ เออ ใส่แต่สองเสา อะ โอ้ย ใส่สี่แล้วนะไอ้แก้ว จังฮู้คัก ลืมแหละ มันลืม ทั้งข้างนี่คือบ่มีไฟเลยบ่ บ่มี บ่มี ถอนหายใจแล้วหนึ่ง บ่มีไฟขึ้นยังซอยนั้นอยู่นี่นะ อ๋อ โอ้ย เฮาน่ะ ในหัวสมองน่ะเต็มไปเบิด แต่ว่าบ่มีเงิน เอ้ย เป็นหยัง กู้แหน่กว่าเอ้ย มันห้องชวดๆ อยู่บ่ในธนาคาร กู้แหน่ ก็บ่หลวงบ่หลายดอก ไปปูอะไรมือมาจ้า จุกหายจ้านะจ้า เฮ็ดมาค่ะ นาบรรณาดูนะ แปะปูมาบ่ นาเพิ่นก็นะ มีแต่ขี้ลักนะ หาราคาย นาที่เจ้าน่ะอยู่ไส ที่เจ้าเขามา เฮ็ดหยังก็ นาดู ระแวง เอาบ่แม่นอยู่นาพวกบ่ อันอยู่ในเฮือนนั่นมีสองไฮ่ อันตัวงามๆ ที่เฮาลงไปมัดไว้นะ คือว่าแล้วนี่นะ มุ่นอะไรเอ้ย อัน ตัวดอกบานมันก็สิมุ่น เออ นาตัวนั้นอยู่นาดูหัว แม่น แปลว่าอะไรนะ แปลว่าอะไร นาดูใหญ่ นาดูน้อย นาดูกลาง จักสิว่าอยู่หว่างใดเออสิ นาดูกลาง กลางบ่ ก่อนฮอดโฮงสี มันมีทางแว่ลงดอก มันเป็นเสาไฟเขาต่อลงไป นาดูก่อนสิฮอดบรรณาจารย์ แม่น นาดูก่อนฮอดบรรณาจารย์ บ้านหม่องเฮือนเอาธงอยู่ครับ ฮะ โฮงสีผู้ใดในหั้นนะ โฮงสี เออ โฮงสีเอ็นประมาณซ้ายนั่นแหละ สายเส้นตัวนั้นลงไป มีมูลอยู่บ่นาดู นาดูไปซื้อเอาหรือว่ามูล มูลแม่ อุ้ย ตะกี้มูล อันบ้านนาพวกได้อัน ได้ดินทั้งพุ่นหลายได้ เออ แต่ว่าเขาเปลี่ยน เขาเปลี่ยนกัน เขาขาย แล้วก็เลยเหลือแต่ซุเฮาบ่ กับผู้ เสื้อ ไผวะ ชื่อป้อยนี่เด้ ลูกป้าแม่วางนะ แต่เราก็อยู่นาพัวคือกัน ซาเจียวเอาไปบ่ มันสิได้บ่นี่ ได้บ่เอื้อย เอาขูดเอาเมื่อได้ออก ดอกน้อยนั่น ล่างมันแต่ละดอกมันก็เบิดเองดอกซาวเนี่ย บ่วงในขูดนี่ ไอ้แก้ว ให้เลยนะ มาตอนซื้อนั่นนะ คืออยากได้หลายตาย เพิ่นว่า เต็งสิเอาเห็ดไปสู่ตกแกงเด้อ ค่ำแล้วนี่ยังบ่เห็นเห็ดมาอยู่นี่วะ โย เฮาก็ 5 โมงนั่น เจ้าน่ะกินข้าวแล้วบ่ ยังแม่นบ่ ยังเลยเหรอ อันนี้แกงเห็ดเลยนี่ แกงเห็ด มาแต่ป่า คอยมาจากป่า แล้วเจ้าก็มาแต่เฮือนแต่ 4 ชั่วโมง เฮาก็ฮอดเฮือนเลย ของเนี่ยว่าน้ำนั่น สิฮอดอัน สิฮอดบ่อนมาแหละอัน อำลา ทานแต่เตาก่อน ผัดไปเห็นอีกยุ่มหนึ่งปัญหาอีกอยู่หั่น มันคือสิเกี่ยวขันหลายบ่ โห นางสิเคิ่งละได้ นางจ้าง 10 คนพุ้น ตัดน้ำบ่ ตัดน้ำจ้างน้ำ ลงเพื่อบ เขาตัวมันเด่นตัวมันเด่นยังเข้าใจของใส่ตัวนี้มันซ่ามีแต่ว่าถ้าเป็นมัด มีแต่ถ้าไปมัดซอยลาว เพราะว่าเกี่ยวนี่พังเบิ่ง เพราะว่ามื้ออื่นจักสิเกี่ยวบ่เกี่ยว ลาวว่าลาวย้านนั่นเด้ เออ ย้านหื้อซะก่อนนั่นนะ ง่อยมื้อนี้กั้นใจสิเว้าบ่ลาวว่า ของเนี่ยว่าเกี่ยวอยู่ดีๆ ผัดผ้าผัดห้องคึมพำคึมพำมา ยังดีที่มันอันพัดไป เกี่ยวแล้วบ่ เกี่ยว ไป พี่น้องเอ้ย คลิปบ่าวเอื้อก็ยืดยาวแล้วสิได้อำลาพรากจากก่อนละกัน บ่สุขผู้สุคน มา ผ้ามาละ นี่ มาขายแล้วก็มาล้าง เออ ต้องล้างมาให้ปกตินะเนาะ เพิ่นมาให้อันนี้ บ่ได้ ให้ยังกระดอกกระเดี้ย อำมาลาลาวบอกว่าลาวอยากล้างเห็ดแบบ เฮ็ดที่นะเนาะ ดูดน้ำเลยสิเปื่อยลุ่ยๆออก ลาวอยากลองเล็บใหม่ ลาวอยากลองเล็บใหม่ ลาวไปเฮ็ดเล็บมาเพื่อสิ่งนี้ ลาวว่า เออ ซื้อหน่อยแล้วก็บ่นะ ลาวอยากได้หลายๆ 2 โล 3 โลจ้า มาล้างเป็นเจ๊ โอเคแล้วทุกคนเอ้ย มาบ้านไอ้แก้วครั้งแรกเนาะ หลังจากที่แล้วเนาะ ปูนอันนี้บ้านเจ๊คันทลี อีกครั้งไปนอนโรงพยาบาล ฮะ ลูกบ่สบาย เออ กำลังสิถามว่าเธออยู่อยู่บ่